Haino hai tangsal hor diborok khungsa restaurant samung sitra khlainai rok bai swbai sukurup khlaijak kha. Patimung Melaghor Bidyut Nigam office gana o patimung no twi chaitugwi naitukmungo ongkhorjak tabuk Melaghor thanani police. Patimung no twi koktwmani bisingtwi sawi mankha, tangsal horo phalnokni nokphang kubuni salni hai kheno a salo bo phalnok khakrebwi nogo thangmani koktwma. Phiyaba kwrak sal phungo phalnok khuloknani phaiwi nugwi mankha phalnok bisingni manwi khwnwi joto swbai sukurup khlaijak tei kubun manwi khwnwi kwmajak. Patimungno nukha hwnkhe no phalnogo samung khlainairok koktwma rohorkha nokphangno. A patimungo 70,000 rangni deramungo kwlaikha hwnwi sakha restaurant ni nokphang. Aboni yagulo koktwma rohorjakha Melaghor thanani police rokno. আমি কালকা রাত্রেবেলা 11:30টার সময় বাড়িত গেছি দোকান থেকে। বাড়িত যাওয়ার পরে সকালে আমার দোকানের স্টাফ আইয়া দরজা খুলছে, খুলিয়া দেখে দোকানের পরিস্থিতি সমস্ত কিছু, ফ্রিজ থেকে আরম্ভ করিয়া যাবতীয় মাল টাল যা আছে সব কিছু লুটতরাজ করে লইয়া গেছে, গ্লাস গ্লাস যা আছে সব কিছু ভাঙচুর করছে ইচ্ছা মতনে। ভাঙচুর করিয়া যা আছে সব কিছু কইরা এরপরে গেছে গা। দোকানের স্টাফ তখন খুলিয়া এই পরিস্থিতি দেখছে। আমি বাড়ির থেকে আসি, আইসে আমি সরজমিনে এটি দেখলাম, মার্চেন্ট অ্যাসোসিয়েশনরে ডাকাই আনছি, থানাত জানাইছি। হ্যাঁ। আপনি দোকানে ঢুকছে কি করে? আমার দোকানে ঢুকছে, পেছন দিয়া বেড়া ভাঙছে, তারপরে মিডলে দরজা আছে, গ্রিল আছে, এগুলা শাবল দিয়া, চৌকাঠ সহ ভাঙ্গিয়া এরপরে ভিতরে ঢুকছে। মানে, কারা এই কাম করতে পারে বা আপনার কোনো? আমার তো এমনি জানা মতো আমি কারোর সাথে কখনো ঝগড়াঝাটিও করি না, তর্ক বিতর্ক করি না। আমার জানা মতো এরকম কেউ নাই, এমন কোনো কাস্টমারের সাথে আমার কোনো মত বিনিময় বা মতানৈক্য কখনো হয় নাই। এই ধরনের প্রক্রিয়া আগে তো বিগত দিনে আপনার, আমরা জানি যে আপনি একটা সুনামের সঙ্গে এখানে ব্যবসা করছেন, এমন কোনো পরিস্থিতি হয় নাই। কিন্তু বিগত হঠাৎ এই ধরনের পরিস্থিতি কি কারণ, বা আপনি কোনো এই বিষয়ে কোনো ধারণা নিছেন, বা আপনার ব্যক্তিগত কোনো শত্রুতামি বা পারিবারিক দিক থেকে অন্য কোনো বিষয় আছে কিনা? পারিবারিক বিষয় আমার তেমন কিছু নাই। এবার আমিও পরিস্থিতিটা সব, মানে, ভাইব্বা বাইর করতাম পারতাছি না, কারণ আমার কারোর সাথে, মানে, আমার এই জীবনও এমন ঝগড়াঝাটি, কারোর লগে এমন তর্ক বিতর্ক, শত্রুতা, এরকম আমার জানা সত্ত্বে কেউ নাই। তারপরেও এই কাজটা কিভাবে হইল, আমি হয়তো পরে ভাইব্বা চিন্তা দেখতাম পারি। আচ্ছা, ভাঙচুর হয়েছে যে মোটামুটি কত, আপনার কত টাকার ক্ষয়ক্ষতি পরিমাণ হতে পারে? এখন তো বর্তমানে যেটি দেখা যাচ্ছে, মালে টালে মিলিয়া প্রায় 30-35 হাজার টাকা তো হইবই। ঠিকঠাক করতে গেলে গ্লাস টাস সহ সম্পূর্ণ ফ্রিজ থেকে আরম্ভ করে বেশি বড়, ফ্রিজটা যে বালানা আছে খারাপ আছে কইতাম পারি না। হ্যাঁ, তাহলে তো 60-70 হাজার টাকার মতো আমার ক্ষয়ক্ষতি হয়েছে। পুলিশকে জানাইছিলেন নি? হ্যাঁ, পুলিশকে জানাইছি। আইসেনি পুলিশ? পুলিশ আইছিল। Patimungno twi chaitugwi naitukmungo ongkhorjak tabuk Melaghor thanani police. Bureau Report, Chini Khorang.